พี่น้อง ผู้ข้ามาขอชื่นชมสองนักเตะเยาวชนจังหวัดเลยที่ไปสร้างชื่อเสียงให้กับจังหวัดเลยบ้านเฮาพี่น้องเอ๋ย ไปเป็นนักฟุตบอล ไปเป็นนักเตะ แข่งกันระหว่างทีมโรงเรียนหมอนทองวิทยา อันนี้ก็มีจังหวัดเลยอยู่ กับทีม อบจ.ชัยนาท อันนี้ก็มีคนจังหวัดเลยอยู่ พี่น้องเอ๋ย ไปชิงชนะเลิศกันอยู่สนามศุภชลาชัย เมื่อวันที่ 8 พฤศจิกายนที่ผ่านมาเวลา 16 นาฬิกา 30 นาที พี่น้องเอ๋ย โอ้ย ฟาดแข่งกันอย่างดุเดือด เป็นการแข่งขันฟุตบอลเจ็ดคนชิงแชมป์เจ็ดสี คนไปเบิ่งหลายหลาย มืดฟ้ามัวดิน สนามศุภชลาชัยจุคนได้ 20,000 คน ชนิดว่าเต็มเอียดเลย หัวดำกุมคุมกิมคิม เพราะว่าฟุตบอลแถวนี้มันเป็นการกระตุ้น มันเป็นการสร้างจิตวิญญาณให้คนไทยลุกขึ้นมาอยากชมฟุตบอลอีกหนึ่งครั้ง พี่น้องเอ๋ย และก็มีคนจังหวัดเลยอยู่ในทั้งสองทีมด้วยนะ ทีมแรกคือทีมหมอนทองวิทยา มีนักเตะที่เป็นดาวซัลโว ดาวเตะชื่อเสียงดังโด่งดังในทีมน่ะ เป็นคนจังหวัดเลย คือน้องเต หรือว่าน้องวรากร เขียนแบบช่างเขียนดี วรากรช่างเขียนดี เป็นคนบ้านนาโคกเนี่ย พี่น้องเอ๋ย บัดนี้ทีม อบจ.อันชัยนาทนั้นก็มีน้องเก็บตังค์ หรือว่าน้องปานชนก บางคีรี อันนั้นเป็นคนบ้านฟักนาเนี่ย เป็นคนเวียงเลยนำกัน พี่น้องเอ๋ย แต่ว่าอยู่คนละทีมกัน มาแข่งกันบัดนี้นะ บัดนี้ แต่ว่าต้องยอมรับว่าทีมที่สร้างกระแสสุดๆ คือทีมหมอนทองวิทยา พี่น้องเอ๋ย เนื่องจากว่าเป็นทีมที่โนเนม เป็นทีมที่ไม่มีชื่ออยู่ในโผเลย สามารถก้าวเข้ามาถึงขั้นชิงชนะเลิศได้ จากทั้งหมด 503 ทีมที่แข่งกันนะ หมอนทองวิทยาก็สู้มาเรื่อยๆ สู้มาเรื่อยๆ ชนะอัสสัมชัญธนบุรี ชนะอัสสัมชัญศรีราชา ชนะนครราชสีมา ชนะฮอตเทพศิรินทร์ พระพี่น้อง จนเข้ามาถึงรอบชิงชนะเลิศสองทีมสุดท้าย พี่น้องเอ๋ย เป็นวงที่สู้มาก เป็นวงที่บ่มีทุนมีฮอนอีหยัง ตั้งแต่มาแข่งในกับคุณครูสกล เป็นโค้ชด้วย เป็นครูด้วย ขับรถท่องเที่ยวพานักเรียนมาแข่ง ก็ยังว่า โอ้ย เขาเจ้าก็จะเลยเชียร์หมอนทองกันอย่างตาย ก็ยังว่า ผู้ใดก็เชียร์หมอนทอง ผู้ใดก็เชียร์หมอนทอง เพราะว่าเป็นโรงเรียนที่ม้ามืดไง บัดนี้น้องเตนะก็ดังดังดิ เปิดโซเชียลไปทางใดก็พ้อตั้งแต่น้องเต เต้าเต เต้าเต เตวัด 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 หรือวรากรเขียนแบบดี พี่น้องเอ๋ย โอ้ อันช่างเขียนดี โอ้ เขาเปลี่ยนนามสกุลเพิ่น เป็นไทบ้านนาโคก เป็นไทบ้านนาโคก พี่น้องเอ๋ย บัดนี้ทีม อบจ.นั้นก็มีน้องเก็บตังค์เนาะ น้องเก็บตังค์หรือปานชนก บางคีรี ทีม อบจ.ชัยนาทนั้นเพิ่นเป็นทีมที่มีระเบียบวินัย เป็นทีมที่ยิ่งใหญ่พอสมควรอยู่ เพราะว่าเมื่อปี 66 ก็ได้แชมป์ พะนะว่าเขาเจ้าว่านั่นนะ พี่น้องเอ๋ย วันนี้ก็มาแข่งกันเมื่อวันที่ 8 เนาะ ชาวจังหวัดเลยนี่เบิ่งกันเต็มที่ บ่ว่าแต่เบิ่งจังหวัดเลยดอก คนไทยทั้งประเทศลุกฮือขึ้นมาดูฟุตบอลอีกหนึ่งครั้งกับการแข่งขันของสองทีมนี้ พี่น้องเอ๋ย ครึ่งแรกเนาะ นาทีที่ 2 2 นาทีกว่าๆ เหยียบ 3 นาที ทีมหมอนทองวิทยาก็ยิงนำไป 1 ประตูต่อ 0 พี่น้องเอ๋ย โอ้ย ถืกใจเอฟซีเพิ่นเป็นตาหน่ายเนาะ หมอนทองอันนำก่อน นำก่อน ทีม อบจ.ชัยนาทก็พยายามตีตื้นมาติดๆๆๆ แต่ก็ไม่สามารถยิงได้ในครึ่งแรก พอมาครึ่งที่ 2 นาทีที่ 33 อบจ.ชัยนาทก็ยิงตามเข้าไปได้ที่ 1 ประตูต่อ 1 พี่น้องเอ๋ย นาทีที่ 41 ชัยนาทนำอีกประตูหนึ่งเป็น 2 ประตูต่อ 1 จนว่าจบการแข่งขัน ทางหมอนทองก็ไม่สามารถยิงโต้ตอบกลับได้ เป็นอันว่า อบจ.ชัยนาทชนะไป 2 ประตูต่อ 1 พี่น้องเอ๋ย แต่หมอนทองก็บ่เฮ็ดให้คนไทยผิดหวังเด้ คนไทยก็ยังเก็บหมอนทองไว้อยู่ในใจเสมอ ยังชื่นชอบหมอนทองเสมอ มีเงินอัดฉีด ตอนนี้ได้ยินข่าวว่า 3 ล้านแล้ว อัดฉีดให้กับทีมหมอนทองนะพี่น้องเอ๋ย แล้วพอนี้อาจารย์สกลผู้เป็นโค้ชนั่นเหรอ พิมรี่พายนี่ให้อาจารย์สกลไปใช้ฟรีๆเลย เดือนละ 10,000 บาทตลอดชีวิตจนว่าตุยเลย ให้เงินเดือนซื่อๆเนี่ย ให้เงินเดือนโก้ๆ ให้คนโง่ส่งไส้ บัดนี้ มาดามแป้งซึ่งเป็นนายก เป็นหยังผู้หลักผู้ใหญ่เกี่ยวกับสมาคมฟุตบอลแห่งประเทศไทยนี่แหละ ก็รับอาจารย์สกลมาเป็นที่ปรึกษาเกี่ยวกับฟุตบอลประเทศไทย พี่น้องเอ๋ย ก็ย้องถึงสองทีมแล้วเนาะ ย้องทีมหมอนทองวิทยาว่าเป็นทีมที่มีความมานะ มีอดทน มีหัวใจนักสู้ ตั้งแต่ทีมที่ไม่มีอะไรเลย เป็นทีมโนเนม เป็นทีมที่ไม่มีชื่ออยู่ในโผ สามารถเข้ามาได้จนว่าถึงขั้นชิงชนะเลิศ เขาเจ้าก็ยอมรับในหัวใจนักสู้ แล้วก็ย้องทีม อบจ.ชัยนาทว่าเขาเจ้าเป็นทีมที่มีระเบียบวินัย มีการฝึกซ้อมอะไรทำไมสุดยอด เหมาะสมกับการเป็นแชมป์ การเชิญชมทั้งสองทีมพี่น้องเอ๋ย ทีมใดสิชนะก็ตามซ่าง ก็เป็นประเทศไทยด้วยกัน ที่สำคัญเป็นไทเลยด้วยกันทั้งสองทีม เพราะว่าน้องเก็บตังค์นี่อยู่ทีม อบจ.ชัยนาท น้องเตนี่อยู่ทีมหมอนทองวิทยาพี่น้องเอ๋ย นั่นละ ข้อยเลยมาชื่นชมนักฟุตบอลชาวไทย เยาวชนชาวไทย ชาวไทเลย มาสร้างชื่อสร้างเสียงให้กับประเทศไทยพี่น้องเอ๋ย ชื่นชมเด้อ ชื่นชมลูกหลานจังหวัดเลยบ้านเฮา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ